สวัสดีคุณผู้ฟังครับ พ้อกับลุงดม ลำเปาเล่าเรื่องผี มื้อนี้รายงานตัวกับคุณผู้ฟังครับ กับเรื่องจริงเหตุการณ์จริงที่เกิดขึ้นอยู่หม่องนี้ มื้อนี้มาพ้อคุณผู้ฟังแล้ว คุณผู้ฟังท่านใดที่มีเรื่องราวอยากสิให้ทางรายการของเฮานำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ครับ โดยส่งเข้ามาที่ udom.srr@gmail.com ลุงดม ลำเปา เป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องราวที่เกิดขึ้น เรื่องจริงเหตุการณ์จริง อยู่หม่องนี้ครับ มีโรงเรียนน้อยๆ อยู่หม่องหนึ่งทางภาคอีสานครับ เปิดสอนตั้งแต่ชั้นประถมถึงมัธยม มีเด็กน้อยนักเรียนก็ 40-50 คนแค่นั้นเอง มีครูอยู่แปดคน ตั้งอยู่ท้ายหมู่บ้านครับ หลังโรงเรียนก็สิเป็นป่าอนุรักษ์ที่อดีตท่าน ผอ. เพิ่นได้ร่วมกับไทบ้านปลูกไว้ หม่องหั้นสิมีต้นไม้ขึ้นหลากหลายสายพันธุ์ และหนึ่งในหั้นสิมีต้นกระบก สูงก็ราวๆ จักประมาณถึง 20 เมตร ใบหนา ร่มเย็น ออกลูกดกปีละครั้งเท่านั้นเอง เรื่องราวเป็นจั่งซี้ครับคุณผู้ฟังครับ มื้อนั้นมีผู้หญิงชราคนหนึ่ง เป็นคนเร่ร่อน เขาว่าจั่งซี้ครับ เสื้อผ้าลาวนี่ขาดลุ่งลิ่ง ใส่ผ้าถุงสั้นๆ เขินๆ มานั่งหลับนั่งนอนอยู่ใต้ต้นไม้ต้นกระบกแห่งนั้นละ ผู้ใดเดินผ่านลาวก็บ่สนใจแล้ว ลาวได้แต่นั่งเม่อลอย ก้มหน้าก้มตา นั่งอยู่แบบนั้น เป็นผู้เฒ่า บ่มีผู้ใดฮู้ว่าลาวมาแต่ไส เป็นผู้ใดครับ แรกๆ เด็กน้อยก็พากันย้าน แต่พอเวลาผ่านพ้นไปหลายมื้อต่อหลายเดือนหลายปีครับ เด็กน้อยก็เห็นภาพอยู่แบบนั้น อยู่ประจำๆ ก็เลยชิน ครูนักเรียนและไทบ้านก็ปล่อยให้ลาวอยู่แบบนั้นล่ะ จักว่าลาวกินแบบใดอยู่แบบใดบ่ฮู้ แต่ที่รู้ๆ ลาวมาหลับมานอนอยู่ใต้ต้นกระบกแห่งนั้น เป็นภาพที่ชินตาครับคุณผู้ฟัง มื้อหนึ่งเกิดเหตุการณ์จั่งซี้ครับคุณผู้ฟัง เกิดเหตุที่บ่คาดคิด เกิดขึ้นกับผู้หญิงเร่ร่อนคนนี้ละ เด็กน้อยนักเรียนคนหนึ่ง เจอร่างของผู้หญิงคนนี้นอนตายอยู่ใต้ต้นกระบก เด็กน้อยนักเรียนก็ได้รีบวิ่งจั่นมาแจ้ง ผอ. ผอ.คะ ผอ. ผอ.คะ ผอ. มีคนตาย หนูเห็นคนตายอยู่ใต้ต้นกระบกนะ ผอ.ไปเบิ่งแหน่ ไปเบิ่งแหน่ เด็กน้อยนักเรียนมาแจ้งท่าน ผอ. ท่าน ผอ.ก็แจ้งทั้งผู้นำท้องถิ่น แล้วก็แจ้งทั้งตำรวจ แพทย์โรงพยาบาลมาพิสูจน์ศพครับ ลาวตายตาค้าง ปากก็ยังคาบลูกกระบกเต็มปากอยู่ มือก็ยังกำลูกกระบกไว้แน่น ตำรวจและพยาบาลเพิ่นก็มาเบิ่ง ทั้งแพทย์ทั้งเพิดเพิ่นก็มาเบิ่ง ต่างก็ลงความเห็นว่าลาวตายเพราะกินลูกกระบกติดคอ เอ๊ะ เป็นหยังลาวคือกินลูกกระบก ทั้งที่ลูกกระบกบ่ทันได้ผ่า ลูกกระบกดิบๆ ลาวคือกินเข้าไปได้ครับคุณผู้ฟัง ร่างของลาวนี่ถูกนำไปเผาอยู่ป่าช้าแบบเงียบๆ บ่มีญาติพี่น้อง บ่มีผู้ใดไห้นำลาวครับ เป็นจั่งซี้ เอ้า เป็นจั่งซี้น้อเนาะ เป็นตาเหลือโตนลาวแท้ล่ะ คืนหนึ่งเป็นคืนวันพระครับคุณผู้ฟัง เป็นคืนเดือนเพ็ญเต็มดวง เสียงหมาในหมู่บ้านน่ะเริ่มเห่าหอน แล้วราวกับมันเห็นสิ่งลี้ลับจักอย่างหนึ่งนั่นแหละ แล้วก็มีคนเห็นบอกว่าเห็นผู้หญิงชราคนนี้แหละ ร่างผอมแห้ง ใส่ผ้าถุงสั้นๆ เขินๆ ถือถุงหิ้ว เดินอยู่ในหมู่บ้าน เดินแบบนำถนน แล้วก็ผ่านหน้าหมู่บ้าน บ้านไผบ้านมัน มาหน้าโรงเรียน เอ๊ะ มันเป็นภาพอิหยังครับ หมาก็เริ่มเห่า ก็เริ่มหอน เกิดขึ้นในหมู่บ้านแห่งนี้เสียแล้ว บางคนไปเก็บลูกกระบกมาตากแห้งสำหรับไว้ผ่ากิน เด็กน้อยนักเรียน บางคนก็ไปเก็บมาให้ผู้ปกครองไปตากแห้งไว้สำหรับผ่ากิน เวลานอนกลางคืน ก็ถึงกับละเมอ แล้วก็ฝันร้าย ฝันว่าจั่งซี้ครับคุณผู้ฟัง มึงไปเก็บลูกกระบกกูมา มึงได้รับอนุญาตจากกูไป ลูกกระบกกูเด้เนี่ย กูเก็บไว้กิน กูหวงเด้ มึงเอากูมากินเฮ็ดหยัง เด็กน้อยเล่าว่าจั่งซี้ครับคุณผู้ฟัง เป็นเรื่องที่เกิดขึ้นกับครอบครัวหนึ่ง กับเด็กน้อยคนหนึ่งครับ เสียงเล่าลือให้กับคุณครูฟังว่าเด็กน้อยคนนี้ไปเจอ ทุกคนเริ่มหวาดกลัว บ่มีผู้ใดกล้าเข้าไปอยู่ใกล้ต้นกระบกแห่งนั้นอีก บ่มีผู้ใดกล้าไปเก็บลูกกระบกอีกเลย แม้แต่ที่มันร่วงหล่นเต็มพื้น ก็บ่มีผู้ใดกล้าเข้าไปเอา เขาย้าน เขาย้าน ย้านฝันร้ายตอนกลางคืนครับคุณผู้ฟัง มีคนเล่าว่า ผู้ใดไปเก็บลูกกระบกหม่องหั่นละ ต้นนั่นละ ก็ต้องมาเว้าต่อๆ กัน กลางคืนก็สิฝันร้าย บางเทื่อก็อาจสิเจออิหยังสักอย่างหนึ่ง โดนหลอก หรือว่าโดนตามกลับมาเอาอยู่บ้าน เพิ่นว่าจั่งซี้ครับ บ่มีผู้ใดลืมยายสินเฮียนนั่นเลย ยายแก่ๆ ยายชราคนนั้นล่ะ ผู้หญิงใส่ผ้าถุงสั้นๆ ที่ตายไปแล้ว วิญญาณของลาวก็ยังเฮี้ยนอยู่ อยู่ใต้ต้นไม้ต้นกระบกแห่งนั้น เป็นเรื่องที่เกิดขึ้นอยู่กับต้นกระบกแห่งนั้นครับ ต้นกระบกแห่งนั้นเป็นต้นกระบกไม้ใหญ่ ยามกลางคืนนี่บ่มีผู้ใดกล้าย่างเข้าไปใกล้ๆ ท้ายโรงเรียนดอกครับ ย้าน เป็นสิ่งที่จดจำเด็กน้อยนักเรียน ต่างก็หวาดผวากัน ทั้งครูทั้ง ผอ. ก็มีข้อห้าม ห้ามเด็กน้อยเข้าไปยามกลางเว็น ถ้าไปก็ต้องมีครูไปนำ หรือว่าไปกันหลายๆ คนครับ เรื่องราวที่เกิดขึ้นอยู่หม่องนี้ กับต้นกระบกแห่งนี้ หลายปีผ่านไปครับคุณผู้ฟัง ทั้ง ผอ. แล้วก็ทั้งผู้ใหญ่บ้านก็ได้ร่วมกันทำบุญอุทิศส่วนกุศลให้ยายสินเฮียน ยายชราคนนั้นเป็นที่เรียบร้อย หลังจากมื้อนั้นมา สิ่งที่เห็นอยู่ สิ่งที่เจออยู่ก็หายไปทันทีครับ สงบร่มเย็นกลับขึ้นมาอีกครั้งหนึ่ง ไทบ้านมีความสุข เด็กน้อยนักเรียนมีความสุข ทุกคนก็แฮปปี้ครับคุณผู้ฟัง กับเรื่องราวที่เกิดขึ้นอยู่โรงเรียนแห่งหนึ่ง หมู่บ้านแห่งหนึ่ง อยู่ทางภาคอีสานครับ มื้อนี้ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI ลุงดมลำปาวเล่าเรื่องผี ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ มื้อนี้ลาไปก่อน เจอกันคลิปหน้า EP หน้า สวัสดีครับคุณผู้ฟังครับ